މަތިން ކޮމިޓީތަކަށް އައި ބަދަލުތައް އިޢުލާން ކުރުން. އެކެއް، އިޤްތިޞާދީ ކޮމިޓީގަ ޕީއެންސީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީގެ ބަދަލުގަ އެ ކޮމިޓީއަށް މައްޗަންގޮޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރު ހަމަޖެއްސެވުން. 20 އޮކްޓޫބަރު 2025. އިޤްތިޞާދީ ކޮމިޓީގަ އެމްޑީޕީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީގެ ބަދަލުގަ އެ ކޮމިޓީއަށް ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް ހަމަޖެއްސެވުން. 20 އޮކްޓޫބަރު 2025. ތިނެއް، އިޤްތިޞާދީ ކޮމިޓީގަ ޕީއެންސީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ މޫސާގެ ބަދަލުގަ އެ ކޮމިޓީއަށް ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާޢީލް ނިޒާރު ހަމަޖެއްސެވުން. 20 އޮކްޓޫބަރު 2025. 4.2، ރައްޔިތުން މަޖިލީހުގެ ޤަވާއިދުގެ 174 ވަނަ މާއްދާގެ ދަށުން ކޮމިޓީން ފޮނުވާފައިވާ ސުންގަނޑު އިޢުލާން ކުރުން. އެކެއް، ޤާނޫނު ނަންބަރު 5/2009، އެއްގަމު ދަތުރުފަތުރު ޤާނޫނަށް އިޞްލާޙު ގެނައުން ބިލް، 30 ނޮވެމްބަރު 2025. ދޭއް، ރީއެމްޕްލޯއިމަންޓްގެ ބިލް، ސުންގަޑިއަކީ 30 އޭޕްރީލް 2026. އެޖެންޑާ ނަންބަރު 5، ސުވާލު. އަދި މިއަދު އެޖެންޑާ ކުރެވިފައިވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދަށް ކުރާ ސުވާލު. މި ސުވާލުގެ ނޯޓިސް ޤާނޫނުގައިވާ ގޮތުގެ މަތިން މަޖިލީހުގެ ފަރާތުން މިނިސްޓަރ މި ރައްދު ކުރެވިފަ ވަނިކޮށް، މިނިސްޓަރ ވަނީ ރޭގެ ގަޑިއެއްގަ ސިޓީއެއް ފޮނުއްވާފަ. މިއަދު އެޖެންޑާގެ އައިޓަމް ނަންބަރު 5.1ގައިވާ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އަލީ ހައިދަރަށް ކުރާ ސުވާލާ ގުޅިގެން ދަންނަވަން. ވަޒީރުގެ ސިއްހީ ހާލަތު ހުރި ގޮތުން މިއަދު ވަޑައިގެންނެވެން ނެތްކަމަށް ވަނީ އަންގަވާފަ. ވީމާ ދެން އެންމެ އަވަހަކަށް އެ ސުވާލު އެޖެންޑާ ކުރެވެން އޮތް ތާރީޚެއްގަ އެ ސުވާލު އެޖެންޑާ ކުރާނެ ވާހަކަ ދަންނަވަން. އަޅުން މިހާރު މިދަނީ އެޖެންޑާ ނަންބަރު 6ކަށް. އިބްތިދާއީ ބަހުސް، ސަރުކާރުގެ ފަރާތުން ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާޢު ހުށަހަޅުއްވާފައިވާ ޤާނޫނު ނަންބަރު 26/2014، ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ޤާނޫނަށް އިޞްލާޙު ގެނައުމުގެ ބިލް. މި ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވާފައިވާނީ 20 އޮކްޓޫބަރު 2025ގަ ބޭއްވުނު 2025 ވަނަ އަހަރުގެ ތިންވަނަ ދައުރުގެ އަށްވަނަ ޖަލްސާގަ. ބިލް ހުށަހެޅުއްވުމަށާ ޖަވާބުދާރީ ވެވަޑައިގަތުމަށް ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނެޓުގެ ފުރުޞަތެއް ލިބިވަޑައިގަންނަވާނެ. ބިލްގެ އިބްތިދާއީ ބަހުސް ހިނގަމުން ދާއިރު އެ 15 މިނެޓު އެކުގަ ނުވަތަ ބައިބަޔަށް ބައްސަވާލައްވައިގެން ބޭނުންކުރުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގެންފައިވޭ. ބިލް ހުށަހަޅުއްވައިދެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުޞަތު އަރުވަން. بسم الله الرحمن الرحيم. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޤާނޫނު ނަންބަރު 26/2014، ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ޤާނޫނަށް އިޞްލާޙު ގެނައުމުގެ ބިލް. އިއްޒަތްތެރި ރައީސް، ސަރުކާރުގެ ފަރާތުން މި ބިލް ހުށަހެޅުމުގެ ބޭނުމަކީ، ސަސްޓެއިނަބަލް ޓައުންޝިޕްގެ ގޮތުގަ ސްޕެޝަލް އިކޮނޮމިކް ޒޯން ކަނޑައެޅުމަށް މަގުފަހިކުރުމަށްޓަކާ، އެ ޒޯނާ ގުޅޭ ޝަރުޠުތަކާ އުސޫލުތައް ބަޔާންކުރުމަށް، ޤާނޫނު ނަންބަރު 26/2014 ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ޤާނޫނަށް ގެންނަންޖެހޭ އިޞްލާޙުތައް ގެނައުން. އިއްޒަތްތެރި ރައީސް، މި ބިލް އިސްވެ ދެންނެވުނު ސަބަބުތައް ހާސިލް ކުރުމަށްޓަކާ، މި ބިލުގަ އަންނަނިވި ކަންތައްތައް މަޤްޞަދުތައް ހާސިލްވެގެން ދާނެ. ދިވެހިރާއްޖޭގެ ސިނާއީ، އިޤްތިޞާދީ، އިޖްތިމާޢީ، މާލީ އަދި ޢުމްރާނީ ތަރައްޤީއަށް މަގުފަހިކުރުމަށް، ދިވެހިރާއްޖޭގަ ކުރެވޭ އިންވެސްޓްމަންޓްތައް އިތުރުކުރުމަށް، އެ އިންވެސްޓްމަންޓްތައް މެދުވެރިކޮށް ދިވެހިރާއްޖެއަށް ލިބޭ ބޭރު ފައިސާ އިތުރުކުރުމަށް، ޢިލްމާ ހުނަރާ ޓެކްނޮލޮޖީ ރާއްޖެއަށް ނަގުލުކުރުން. އިއްޒަތްތެރި ރައީސް، މިފަދަ ބިލެއް މުހިއްމުވާ ސަބަބުތަކަކީ، ދެމެހެއްޓެނިވި ގޮތެއްގަ ސްޕެޝަލް އިކޮނޮމިކް ޒޯން ތަރައްގީ ކުރުމަކީ، ދިވެހިރާއްޖޭގެ ތަރައްގީގެ އެކި ދާއިރާތަކަށް ހެޔޮ ބަދަލުތައް ގެނެސްދޭނެ އިސްލާހުތަކަކަށް ވާތީއާ، މީގެ ސަބަބުން ސިނާއީ ދާއިރާއަށް އާ އުފެއްދުންތައް ތައާރަފްވެ، ތަފާތު ބައިތަކުގެ މަސައްކަތްތަކުގެ ފުރުސަތު އުފެދޭނެތީއާ، އިޤްތިޞާދީ ގޮތުން ފަތުރުވެރިކަމަށް އެކަނި ބަރޯސާ ވުން ކުޑަކޮށް، އާ އާމްދަނީގެ މަގުތައް ހުޅުވިގެން ދިޔުމަށް، އިޖްތިމާޢީ ގޮތުން ރައްޔިތުންނަށް ދިރިއުޅުމުގެ ފެންވަރު ރަނގަޅުވެ، ޞިއްޙީ އަދި ތަޢުލީމީ ހިދުމަތްތައް ހަރުދަނާވެގެން ދާނެތީ. މާލީ ދާއިރާއަށް ބަލާއިރު، ބޭރުގެ އިންވެސްޓްމަންޓްތައް އިތުރުވެ، ދިވެހިރާއްޖޭގެ މާލީ ނިޒާމް ވަރުގަދަވެގެން ދާނެ. އަދި ޢުމްރާނީ ގޮތުން ބަލާއިރު، ރޭވުންތެރިކަމާއެކު ތަރައްގީ ކުރެވޭ މި ޓައުންޝިޕްތަކުގެ ސަބަބުން ޒަމާނީ އުފެއްދުންތެރި އަދި ތިމާވެއްޓާ ރައްޓެހި ދިރިއުޅުމުގެ މާހައުލުތައް އުފެދިގެން ދިޔުމަކީ މި އިސްލާހު މުހިއްމުވާ ސަބަބުތަކުގެ ތެރޭގައި ހިމެނޭ ކަންކަން. އިއްޒަތްތެރި ރައީސް، 26/2014 ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ތާރީހަށް ބަލާއިރު، މިއަދު މި އިސްލާހު ހުށަހެޅިގެންދާ މި ގާނޫނަކީ 2014 ވަނަ އަހަރު އޮގަސްޓު މަހުގެ 27 ވީ ބުދަ ދުވަހު ރައްޔިތުން މަޖިލީހުގެ ދެވަނަ ދައުރުގެ 29 ވަނަ ޖަލްސާއިން ފާސްކުރެވިފައިވާ ބިލެއް. މި ބިލް ފާސްކުރި ފަހުން މީގެ ކުރިން އަދި އެއްވެސް އިސްލާހެއް ގެނެވިފައި މި ބިލަކަށް ނުވޭ. އެހެންކަމުން މިއަދު ހުށަހެޅިގެން މިދާ އިސްލާހަކީ ފުރަތަމަ އިސްލާހު ކަމުގަ މި އިއްޒަތްތެރި މަޖިލީހުގެ ހުރިހާ މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ އަޅުން ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި ބިލް ފަރުމާކުރެވިފާ ގޮތަށް ބަލާއިރު، މި ބިލް ފަރުމާކުރެވިފާ މިވަނީ މުޅި ޖުމްލަ 10 މާއްދާގެ މައްޗަށް. އެގޮތުން އިސްލާހު ހުށަހެޅިގެން މިދަނީ ބުނެވިދިޔަ ގާނޫނުގެ ނުވަވަނަ މާއްދާ އިސްލާހު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 17 ވަނަ މާއްދާ ފަހަތަށް މާއްދާއެއް އިތުރު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 20 ވަނަ މާއްދާގެ އަލިފުގެ ފަހަތަށް އަކުރެއް އިތުރު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ފަހަތަށް މާއްދާއެއް އިތުރު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 70 ވަނަ މާއްދާގެ ފަހަތަށް ބާބެއް އިތުރު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 10 ވަނަ ބާބު ސުރުހީ އިސްލާހު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 79 ވަނަ މާއްދާގެ ށަވިޔަނީގެ 1 ވަނަ ނަންބަރާ 12 ވަނަ ނަންބަރު އިސްލާހު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 82 ވަނަ މާއްދާގަވާ ޕާމިޓް މި ލަފްޒު މާނަކުރުން ފަހަތަށް ލަފްޒެއް އިތުރުކޮށް މާނަކުރުން އިތުރުކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނު ވިޔަފާރި ފައިދާއިން ނަގާ ޓެކްސް މިފަދައިން ބަޔާންކޮށްފައިވާ އެންމެހާ އިބާރާތްތައް ވިޔަފާރި އާމްދަނީން ނަގާ ޓެކްސްއަށް ބަދަލުކުރުމަށާ، މީގެ އިތުރުން މި ގާނޫނު ތަންފީޒު ކުރުމަށްޓަކާ ހަދަންޖެހޭ ގަވާއިދުތައް މި ގާނޫނު އަމަލުކުރަން ފަށާ ތާރީހުން ފެށިގެން 6 މަސް ދުވަހުގެ ތެރޭގައި އެކުލަވާ ދިވެހި ސަރުކާރުގެ ގެޒެޓްކޮށް ޝާއިޢުކުރުމަށްޓަކާ މި އިސްލާހު ހުށަހެޅިގެން މިދަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 4 ގަޑިއިރު، އެއީ ޕީއެންސީއަށް 2 ގަޑިއިރާ 35 މިނެޓް، އެމްޑީޕީއަށް 33 މިނެޓް، އެމްޑީއޭއަށް 14 މިނެޓް، ޖުމްހޫރީ ޕާޓީއަށާ އެމްއެންޕީއަށް 12 މިނެޓް، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓް. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ފަރާތުން ސްޕެޝަލް އިކޮނޮމިކް ޒޯން ގާނޫނަށް މި އިސްލާހު ހުށަހެޅުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ، ދެމެހެއްޓެނިވި ތަރައްގީއަށް ބާރުއަޅާ ސަސްޓެއިނަބަލް ޓައުންޝިޕްތަކެއް ގޮތުގަ ސްޕެޝަލް އިކޮނޮމިކް ޒޯން ކަނޑައެޅުމުގެ މަގުފަހި ކުރުން. އިއްޒަތްތެރި ރައީސް، މިކަމަށްޓަކާ އެ ޒޯންތަކާ ގުޅޭ ޝަރުތުތަކާ އުސޫލުތައް ބަޔާން ކުރުމަށް ގާނޫނަށް ބޭނުންވާ އިސްލާހުތައް ގެނައުމަކީ ދިވެހިރާއްޖޭގެ މުސްތަގުބަލަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުން ދަންނަވަން. މި ބިލުގެ މަޤްޞަދުތައް ހާސިލް ކުރުމަށްޓަކާ ބުނެދިޔަ ސަބަބުތަކަށްޓަކާ މި އިސްލާހުތައް ވަރަށް ބޭނުންތެރިކަން އަޅުން ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، މި އިސްލާހުތަކުގެ ސަބަބުން ދެމެހެއްޓެނިވި މަންފާއެއް ލިބޭ ގޮތަށް ކަނޑައެޅޭ ސްޕެޝަލް އިކޮނޮމިކް ޒޯންތަކަށް ބޭރުގެ އިންވެސްޓަރުންގެ އިތުރު ސަމާލުކަން ލިބިގެން ދާނެ. މި ޒޯންތައް ހާއްސަ ކުރެވޭ ޝަރުތުތަކާ އުސޫލުތައް ސަބަބުން އިންވެސްޓަރުންނަށް އިތުރު ހިތްވަރެއް ލިބި، ދިވެހިރާއްޖެއަށް އަންނަ ބޭރުގެ އިންވެސްޓަރުންނަށް އިންވެސްޓްމަންޓްތައް އިތުރުވެގެން ދާނެ. މި އިންވެސްޓްމަންޓްތަކުގެ ސަބަބުން ދިވެހިރާއްޖެއަށް ވަރަށް ވަންނަ ބޭރު ފައިސާ އިތުރުވެގެން ދިޔުމަކީ މި ބިލްގެ މަޤްޞަދުތައް ހާސިލްވެގެން ދާނެ މުހިއްމު ކަމެއް ކަމަށް އަޅުން ދަންނަވާލަން ބޭނުން. އިއްޒަތްތެރި ރައީސް، 2024/2014 ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ބިލަކީ މި 2014 ވަނަ އަހަރު 18 ވަނަ މަޖިލީހުން އަޅުންމެން ފާސްކުރި ބިލެއް. މި ބިލު ފާސްކުރީ ވަރަށް މާތް މަޤްޞަދެއްގަ އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖެއަށް ބޭރުގެ ބޮޑެތި އިންވެސްޓްމަންޓުތައް ގެނައުމުގެ މާތް މަޤްޞަދުގަ. މި ބިލު 18 ވަނަ މަޖިލީހުން ފަރުމާ ކުރެވިގެން ދިޔައިރު، ދުނިޔޭގެ ހާއްސަކޮށް ދުބާއީ ފަދަ ގައުމުތަކުގަ ސްޕެޝަލް އިކޮނޮމިކް ޒޯންތައް ހިނގަމުން ދާ ގޮތުގެ ތަޖުރިބާ އަޅުންމެން 18 ވަނަ މަޖިލީހުގެ އޭރު އަޅުންމެން ސަރުކާރުގެ ތިއްބެއިރު ހޯދަމުން ދިޔައީ. ވަރަށް މާތް މަޤްޞަދެއްގަ ދިވެހިރާއްޖެ ވަރަށް ބައިވަރު ބޭރުގެ އިންވެސްޓްމަންޓްތައް އަދި އިންވެސްޓްމަންޓްތަކަށް ފަހި މާހައުލެއް އޭރު އޮތަތީވެ އަޅުންމެން މިފަދަ ބިލެއް ފަރުމާކުރި. އެހެން ނަމަވެސް، މި ބިލުން ހާސިލް ކުރަން ބޭނުންވި މަޤްޞަދުތައް އޭރުވެސް ހާސިލުވެގެން ނުދިޔައީ، އެމްޑީޕީ ފަދަ ލާނެތް ބައެއް މި ގައުމުގެ އިދިކޮޅު ޕާޓީގެ ގޮތުގަ އޭރުވެސް ހަރަކާތްތެރިވެފަ ވާތީ. އިއްޒަތްތެރި ރައީސް، އަޅު މި ޖޯކަކަށް ދައްކާ ވާހަކައެއް ނޫން. އިއްޒަތްތެރި ރައީސް، މިއަދުގެ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަނެއްކާވެސް ބޭނުންފުޅުވަނީ ދިވެހިރާއްޖެއަށް ބޭރުގެ އިންވެސްޓަރުންގެ އިތުބާރު ހޯދުން. އަދި މި ރާއްޖެއަކީ އިންވެސްޓްމަންޓުތަކަށް ފަހި މާހައުލެއް އޮތް ރާއްޖޭގެ ގޮތުގަ ދުނިޔެ ދައްކަން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަށް ޔަގީން އިއްޒަތްތެރި ރައީސް، މިފަދަ މުހިއްމު އިސްލާހުތަކެއް މި ބިލަށް ގެނެވިގެން، އަނެއްކާވެސް އާ ދޮރުތަކެއް ހުޅުވާލިއިރު، އަނެއްކާވެސް ކޮންމެސް ކަމެކޭ ކިޔާގެން މި ގައުމުގެ މަގުތައް ހަލަބޮލިކޮށް، މި ގައުމު ހަލަބޮލި ކުރުމުގެ މަސައްކަތް އެމްޑީޕީން ފަށާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މިހެން މި ދަންނަވަން ޖެހެނީ، އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ގެއްލުންތައް މި ގައުމަށް ލިބިގެން ގޮއްސި މީގެ ކުރިން. ބައްލަވާލައްވާ ފާފަތޮޅު މަޝްރޫއު. ފާފަތޮޅު މަޝްރޫއަކީ ބޭރުގެ ސައުދީ އަރަބިއްޔާގެ މި ރޯޔަލް ފެމިލީގެ ފަރާތުން ބޮޑު ސިންގާ މަޝްރޫއެއް ތަރައްގީ ކުރުމަށް އެބޭފުޅުން ޝައުގުވެރިކަން ފާޅު ކުރި މި ޕްރޮޖެކްޓެއް އެއީ. އެހެން ނަމަވެސް، މަގުމަތީގަ ހަމަނުޖެހުން އުފައްދާ ދިވެހިރާއްޖެއަކީ އިންވެސްޓްމަންޓުތަކަށް ފަހި މާހައުލެއް އޮތް ތަނެއް ނޫން ކަމަށް އެމްޑީޕީން މުޒާހަރާކޮށް ފާފު ހިމާޔަތް ކުރުމުގެ ނަމުގަ ހިންގި ލާނެތް އަމަލުތަކުގެ ސަބަބުން އެ މަޝްރޫއު ވެސް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ގެއްލިގެން ދިޔައީ. އިއްޒަތްތެރި ރައީސް، އެ މަޝްރޫއު ހަގީގަތަކަށް ވެގެން ދިޔަ ނަމަ، ދިވެހިރާއްޖެއަށް މިލިބޭ މިހާރު ޓެކުހުގެ ގޮތުގަ މިލިބޭ އާމްދަނީއާ ވުރެން ބޮޑު އާމްދަނީއެއް އަޅުގަނޑުމެން ގައުމަށް ޓެކުހުގެ ގޮތުގަ ހަމައެކަނި އެ ޒޯނުން އަޅުގަނޑުމެންނަށް ލިބިގެންދޭ. އަދި ހަމަ އެހެންމެ އިއްޒަތްތެރި ރައީސް، އެދުވަހު އެ މަޝްރޫއު ހަގީގަތަކަށް ވީ ނަމަ، ދިވެހި ކޮންމެ ރައްޔިތެއްގެ ގޭބީސީގެ ފެނާ ކަރަންޓު ބިލް އޮންނާނީ ދައުލަތުން ދައްކާދެވޭ ގޮތަށް ހަމަޖެހިގެން އޭރު ގޮސް. އެހެންވެ، މިފަދަ ފަހި މާހައުލުތަކެއް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ފަހިވާން އޮތް ދުވަސްވަރެއްގަ، އެމްޑީޕީގެ ލާނެތް އަމަލުތަކުގެ ސަބަބުން އެކަން ވެސް އަޅުގަނޑުމެން މަހުރޫމް ވެގެން ގޮއްސަ މިއޮތީ. އިއްޒަތްތެރި ރައީސް، ހަމަ އެއާއެކީއެކީގަ އަޅުގަނޑުމެން ދަންނަވާލަން ބޭނުންވޭ، އަޅުގަނޑުމެން އަތޮޅު އިހަވަންދިއްޕޮޅު މަޝްރޫއު. އިހަވަންދިއްޕޮޅު މަޝްރޫއަކީ ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ގާނޫނުގެ ދަށުން ވަރަށް ފަހި ޕްރޮޖެކްޓެއް އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތް ތަނެއް. ހަމަ މުޒާހަރާ ކޮށް ގައުމުގަ މި ހަމަނުޖެހުން ހިންގައިގެން ބޭރުގެ އިންވެސްޓަރުންނަށް ދައްކަމުން ގެންދިޔައީ އޭރު މި ގައުމަކީ އިންވެސްޓްމަންޓްތަކަށް ފަހި މާހައުލެއް އޮތް ތަނެއް ނޫންކަން އިއްޒަތްތެރި ރައީސް. އެހެންވުމުގެ ސަބަބުން އެ ޕްރޮޖެކްޓު ވެސް އަޅުގަނޑުމެންނަށް ގެއްލިގެން ދިޔައީ. އަނެއްކާވެސް އަޅުގަނޑުމެން މި ޖެހެނީ އަލުން މިކަހަލަ މަސައްކަތްތައް ފަށަން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ދަންނަވާލަން ބޭނުންވަނީ، މިއަދު އަޅުގަނޑުމެން މި ފަށާ މަސައްކަތުގަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ގައުމު އާރާސްތުކޮށް، ފަތުރުވެރިކަމަށް އެކަނި ބަރޯސާ ވެފަ އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، ބޮޑެތި އިކޮނޮމިކް ޒޯންތައް ގާއިމްކޮށް، އެތަންތަނުން ދިވެހި ރަށް ލިބޭ މަންފާ އިތުރުކުރުމުގެ މަޝްރޫއު ނުހުއްޓޭނެ އެމްޑީޕީއަކަށް ދެނެއް. އަޅުގަނޑުމެން މިއަދު މި ފަށާ މަސައްކަތް މަގުމަތި ހަލަބޮލިކޮށްގެން ހުއްޓޭނެ ކަމަށް އެމްޑީޕީގެ ފަރާތުން ވިސްނުމަކީ އެއީ އެބޭފުޅުންގެ މާޒީގެ ސޮފްހާތައް އެއީ. އެކަމެއް ދެނެއް އަޅުގަނޑުމެން ކުރާކަށް މި ގައުމުގަ ފުރުސަތެއް ނުދޭނެ އިއްޒަތްތެރި ރައީސް. މި ގައުމުގެ ރައްޔިތުންގެ ދުޅަހެޔޮކަމާ، މި ގައުމުގެ ރައްޔިތުންގެ ޖީބުތައް މުއްސަނދި ކުރުމަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް. އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިފަދަ ގާނޫނުތަކަށް އިސްލާހު ގެނެސްގެން މި ހުޅުވާލާ ފަހި ދޮރުތައް ބަންދު ކުރުމަށް ކުރެވޭ މަސައްކަތްތައް އަޅުގަނޑުމެން ހުއްޓުވާނަން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު އަދި އިއްޒަތްތެރި އެހެން މެމްބަރުންގެ ވާހަކަފުޅަށް ފަހު އަޅުގަނޑު މި ބިލާ